나 진짜 오늘 너무 힘들었어. 힘들어. 아니, 나 자는데, 그거 담배 펴가지고 그런지 모르겠는데, 계속 그거 뭐지? 삐용. 니니아는 방송 끄면 담배 하나 물고 머리랑 배 긁고 있음. 아니거든요? 1,000원 감사합니다. 고맙습니다. 아니거든요. 저 담배 안 피거든요? 저 끝나면 잠만 자거든요? 어? 네? 죽을래요? 음해하실래요? 와. 아니에요. 담배 아니에요, 이거.